మీ ఇన్నేళ్ల కెరియర్లో మీరు బాగా బాధపడిన సందర్భం ఏమైనా గుర్తుందా? అంటే ఒక పేషెంట్కి సంబంధించి, ఫలానా పేషెంట్ని నేను కాపాడలేకపోయాను, లేకపోతే నేను చెయ్యాల్సిన, నేను చెయ్యదగ్గ వైద్యం ఇది కాదు, ఇంకొంచెం బెటర్గా చేసుంటే బాగుండేది అన్నది ఏమన్నా, అటువంటి సంఘటనలు ఏమైనా జరిగాయా? అంటే ఒక్కసారి రెండు విషయాలు ఐ కెన్ టెల్ యూ. వన్స్ వాట్ హ్యాపెన్ ఈస్ ఆరోగ్యశ్రీ వచ్చిన కొత్తలో ఈ అన్నెసెసరీ సర్జరీస్కి డాక్టర్లు కాకుండా పేషెంట్లు పరిగెత్తేవాళ్ళు. సో వన్ పేషెంట్ కేమ్ టు మీ అండ్ ఐ ఎగ్జామిన్ హర్, ఎవ్రీథింగ్ ఇస్ నార్మల్, అగైన్ 25-26 ఇయర్స్, అవసరం లేదమ్మా, అయ్యో యూ డోంట్ నీడ్ సర్జరీ అంటే షీ వాజ్ వెరీ రూడ్ టు మీ అండ్ షీ వాజ్ వెరీ రూడ్ టు మీ అండ్ షీ సెడ్, నీ సొమ్మేం పోతుందమ్మా, చెయ్యి, నువ్వు చేయకపోతే తర్వాత ఈ స్కీమ్ తీసేస్తే నాకు అవసరం ఉంటే ఎవరు చేస్తారు అని అడిగింది. ఐ వాజ్ లైక్ షాక్డ్, ఐ మీన్ ఐ డింట్ ఎక్స్పెక్ట్ ఎనీ బడీ టాక్ టిల్ దట్ టైమ్, నో బడీ స్పోక్ టు మీ లైక్ దట్. దెన్ ఐ హ్యాడ్ టు టెల్ హర్, చూడు ఎవరో ఫ్రీగా ఇస్తున్నారని కాదు మనం ఏదైనా చేయి ఆర్గన్ తీసేసుకోవటము, బట్ దట్ ఈస్ ద లెవెల్ ఆఫ్ అవేర్నెస్ దే హ్యావ్, ఫ్రీగా జరుగుతుంది అంటే చేయించేసుకోవాలని. అది అప్పుడు ఐ ఫెల్ట్ బ్యాడ్. ఇంకొకసారి వెన్ ఐదర్ బికాస్ ఆఫ్ ఫైనాన్షియల్ ఇష్యూస్ ఆర్ సంథింగ్, బికాస్ ఆఫ్ అడ్మినిస్ట్రేషన్ వీ విల్ నాట్ బీ ఏబుల్ టు డూ ఎనీథింగ్, అంటే we know we could have saved the patient, then either because of medical legal issues or something hospital refuses to take the case appudu kana ala chaala sandarbhala jarutundi kada manjula garu konni saalu jarutundi chaala analemo usually ga ippudu pedda pedda corporate hospitals ki corporates lone most of the time they help us. When I was in care we had full freedom, they never used to say no to any case. We used to just wheel inside the theater, operation theater loki, and we used to save patients. We never used to do hysterectomies also, bad cases koda, uterine artery ligations chesi vere sutures saving the uterus and anything, asal rupture uterus koda uterus ni normal chesi alanti ivanni chese vallam. But yeah, one more corporate where I was working, okasari maaku we got a frantic call. Patient's husband was a dental surgeon. He called me up and he said, madam, I'm getting, and the patient was operated somewhere else, there was a something, some complication which had happened, they were getting to this hospital, and then I was almost reaching there. In the meantime, my assistant calls up and say hospital refused to take, they said it is medical legal, and they told the patient to go, so the patient had to go. That time I felt bad, and then when we followed up we heard that the patient died, then we really felt bad that we could have done much better thing. And ee madhya naaku nijanga baad anpichina patient aithe oka patient I appudu anpichindi asalu patients are not worth taking so much of passion anpichindi. One patient ante mana rendu side lu maatladali kada, manchi patients naaku entha mandi unnaro 99.99% manchi patients le, madhyalo okkalu iddaru ilanti patients untaru. We treated 1 month, we put the patient in the hospital, we treated because it's a precious pregnancy. After 1 month, 25 weeks kochin tarvata, then the blood pressure started increasing, we wanted to take out the baby, then the patient suddenly, husband suddenly comes and say, can we shift her to some other hospital? I am like, 1 month we are treating you here, we know, just because we wanted to see ani appudu baad anipinchindi. I just looked at him and I said, right now you can leave, assent, and the patient was okay, but they lost the baby there. Ayyo appudu baad anipinchindi. Alage there are times family lo vaalla internal deeni kosam blame came, doctor blame dorakali vaallaki. One patient came to us first lo pregnancy vachina padla, appudu evaluate chesinappudu sugars ekku undinayi, so I told the patient, papa neeku sugars ekku unnai, nu urgent ga endocrinologist ni velli kalisi chesko aipai. Then the patient doesn't come for 3 months, fourth month or something she comes, then we say scan out quadruple marker avi rasestam, again mayam, somewhere from Nizamabad side she is. Then she comes directly in 7th or 8th month, okay. Then when I see her, water echo undindi woman idu, then I said her, told her am scan reports avanni chusam oolo chupichukunnavi, normal report anni, baby normal ga undi, alla unnai reports, sare alla unnai kada reports anni. Then I said baby aithe normal undani indamma reports lo, so ante sugars emana normal ga levemo, so nu velli endocrinologist ni kalu. So she went to the endocrinologist, I called up to the endocrinologist and he said, madam 1 week monitor cheddam, మానిటర్ చేశాక హీ సెడ్ మేడం షుగర్స్ అయితే కంట్రోల్ ఉన్నాయి, సచ్ జస్ట్ సీ. సో షీ కమ్స్ టు మీ ఆన్ ఏ మండే అండ్ దెన్ ఐ పుట్ హర్ ఉమనీర్ తగ్గట, ఇంకా ఎక్కువైంది, షీఈస్ బీయింగ్ బ్రెత్లెస్, సో ఉమనీర్ తగ్గటానికి మెడిసిన్ ఇచ్చి ఐ టోల్డ్ 2 రోజులు ఆగి, యూ విల్ ఫీల్ లిటిల్ బెటర్, వెన్స్డే ఆర్ థర్స్డే గో ఫర్ ఎ స్కాన్ అండ్ కమ్ బ్యాక్ టు, మళ్ళీ ఒకసారి స్కాన్ చేద్దామమ్మా, దెర్ ఇస్ సంథింగ్ రాంగ్. నెక్స్ట్ డే ఇట్ సెల్ఫ్ ద పేషెంట్ కమ్స్ టు మీ విత్ బిగ్ మాబ్ అండ్ ఎవ్రీథింగ్, ఇవర్ ఇన్ ద ఆపరేటింగ్ ఎనెస్థెటిసిస్ అసిస్ ఏంటి మా, ఏం జరిగిందంటే ఆ రోజు ఈవినింగ్ దే గో టు అనదర్ హాస్పిటల్ వేర్ దే డూ ఎ స్కాన్,
In the scan, they found out the baby is having some small, small abnormalities. Okay? So, ఇప్పుడు ఆ అమ్మాయి తల్లి వాళ్ళకి టెన్షన్. ఏమని వీళ్ళు ఊర్లో ఉన్నారు కాబట్టి వాళ్ళని అంటారని. సో దే వాంట్ టు బ్లేమ్ సంబడీ ఫర్ ద బేబీస్ అబ్నార్మాలిటీస్. వీ హ్యావ్ నాట్ క్రియేటెడ్ అబ్నార్మాలిటీస్. ద బేబీ ఈజ్ నాట్ మైన్. ఐ డి నాట్ క్రియేట్. బేబీ ఈజ్ దేర్స్. బేబీ హ్యాడ్ అబ్నార్మాలిటీస్ బికాస్ ఆఫ్ డయాబెటీస్ విచ్ ఈస్ నాట్ అండర్ కంట్రోల్ అండ్ షీ వాస్ ఇర్రెగ్యులర్ ఆన్ ట్రీట్మెంట్. నా వాళ్ళ ప్రాబ్లం ఏంటంటే ఈ వన్ వీక్లో, లాస్ట్ వన్ వీక్ నుంచి మనకి దగ్గరకు వచ్చినప్పటి వరకు ఈ వన్ వీక్ సెవెన్ డేస్లో మీరు స్కాన్ చేయించలేదు. వీ ఆర్ ట్రయింగ్ టు రీజన్ అవుట్ అండ్ టెల్ దెమ్ బాబు మీకు ఐదో నెలల స్కాన్లో బేబీకి ఏం అవకరాలు లేవని ఉన్నాయి. సో మనం అది కాదు ఇంపార్టెంట్, ఈ వన్ వీక్లో స్కాన్లో బేబీ అవకరాలు పుట్టి రాలేదు. దే డి నాట్ కమ్ రైట్ నౌ. బేబీ ఈజ్ ఆల్రెడీ అబ్నార్మల్. సో వీ హ్యావ్ నథింగ్ టు డూ అంటే ఆల్ సో కాల్డ్ ఎడ్యుకేటెడ్ పీపుల్ బట్ స్టిల్ దే డోంట్ వాంట్ టు లిసన్ టు ద రీజన్ బికాస్ ఏంటంటే వాళ్ళ ఏమంటాం పాపం వాళ్ళకి అపరాల గురించి ఆలోచించుకుంటారు కదా, అది న్యాచురల్. సో వాళ్ళు ఏంటంటే వాళ్ళ రీజనింగ్ ఏంటంటే మేము ఒక డాక్టర్ నుంచి ఒక డాక్టర్కి వెళ్ళినప్పుడు మేము కిడ్నీ ప్రాబ్లమ్స్ ఉంది, మాకు ఎప్పుడు వెళ్ళినా స్కాన్ చేస్తారు, మరి మీరు ఎందుకు చేయించలేదు? ఎక్కువ స్కాన్స్ చేస్తే ప్రాబ్లం, చేయించకపోతే ప్రాబ్లం. ఇప్పుడు మేము మళ్ళీ స్కాన్ అన్నాను అనుకోండి, వన్ వీక్ బ్యాక్, వారం 15 రోజుల క్రితమే స్కాన్ అయింది కదా, మళ్ళీ ఎందుకు స్కాన్ అడుగుతున్నారు అంట. వారం ఆగి చేస్తే ఇట్లా చెప్పాను, అవసరం ఉంటే తప్పనిసరిగా చేస్తామమ్మా, మాయ కింద ఉంటే తప్పనిసరిగా స్కాన్ చేస్తాం, కానీ ఎప్పుడు అవసరమో అనేది వారం వరకు చూసి మనకి అవ్వలేదంటే మనం మేము కూడా స్కాన్ చెప్పాం కదా రెండు రోజులు ఆగి, దాని బదులు మీరు ఇప్పుడు చేయించుకున్నారు. బట్ దెన్ పేషెంట్స్ హ్యావ్ బికమ్ సో అబ్యూజివ్ అండ్ నాట్ ట్రస్టింగ్ అండ్ ట్రయింగ్ టు పుట్ ద బ్లేమ్ ఆన్ ద డాక్టర్స్. ఇవి ఒకటి. అలాగే ఈ నార్మల్ డెలివరీ దీంట్లో ఎప్పుడు ఎట్లా అవుతుంది మనం చెప్పలేం. సో వాళ్ళు సిజేరియనే చేస్తారు, వాళ్ళు అట్లా ఉండదు. పాయింట్ ఈస్ నార్మల్కి ట్రై చేస్తారు. ఈ మధ్య ఇంకా మేము 9th month ఎస్ఎస్ చేయడం మానేసాం, ఎందుకంటే కొన్ని కొన్నిసార్లు 9th month విచ్చుకోదు, అప్పుడు మనకి అది సరిపోదు ఆ బేబీకి అనిపిస్తుంది, అనిపించి చాలా ఛాన్సెస్ తక్కువ అనిపిస్తున్నాయి అనుకున్నప్పుడు పేషెంట్ విల్ గో టు అనదర్ డాక్టర్ అండ్ వాళ్ళు వదులుతారు నార్మల్ డెలివరీకి. వదిలినప్పుడు అది బాగుంటే ఓపెన్ అయ్యి నార్మల్ అవుతుంది, అవ్వలేకపోతే అబ్స్ట్రక్షన్లోకి వెళ్ళిపోతుంది. ఏదన్నా జరగదు, ఎందుకంటే యావరేజ్ సైజ్లో ఎలాగైనా జరగచ్చు. సో ముందు చెప్పడం మొదలెట్టడం వల్ల వీ వర్ హ్యావింగ్ ఇష్యూస్ విత్ దట్ అన్నెసెసరీ చేస్తాం. సో ఇమేజ్ ఏం చేస్తామంటే పేషెంట్స్ చెప్పేస్తున్నాం, వదిలేయమ్మా ఒకటేసారి నువ్వు లేబర్లో వచ్చినప్పుడు చూద్దాం, అది ఓపెన్ అయితే సరిపోతుంది అని. ఎందుకంటే ట్రస్ట్ ఫ్యాక్టర్ తగ్గిపోయింది పేషెంట్కి.